สวัสดีเจ้าเปื้อนๆ จ๋า วันนี้จะปามาแอ่วกาดคำเที่ยง กาดต้นไม้ของเจียงใหม่ตี้ใหญ่ตี้สุดเจ้า กาดคำเที่ยง เปิ้นขายเถิงอุปกรณ์ของใจ๊เกี่ยวกับก๋านเกษตร ทุกชนิดรวมกั๋นอยู่ตี้นี่เลยเจ้า ต้นไม้นี่จะมีตึงไม้ยืนต้น ไม้กลางแจ้ง ไม้ในร่ม แต่ตี้ก่ำลังนิยมบ่าเดี่ยวนี้เป๋นไม้ในร่ม มีตึงว่าน บอนสี ไม้ด่างต่างๆ ลองมาผ่อกั๋นนะเจ้า มีนักขนาดงามๆ ทั้งนั้นเลยเจ้า ดอกสีส้มอมเหลืองนี่ก็ระฆังทอง สีชมพูนี่เทียนนิวกินีเจ้า ชอบตี้ร่มรำไรเหมือนระฆังทองนะเจ้า โดนแดดนักบ่ได้เน่อ ใบจะไหม้เลย เตียวมาผ่อตังเพนี่จะเป๋นว่าน เป๋นบอน สีงามขนาดเจ้า มีต้นสีชมพูน้อยๆ นี่ ต้น 500 เลยนะเจ้า อ่ะ ตั๋วนี้สยามพิงค์ พิงค์ชมพูเลย งามขนาดเจ้า อันนี้ต้น 200 แต่ชมพูอมม่วงน้อยๆ ตะกี้นี่ 500 แปงขนาด แปงเพราะกระแสเจ้า เตียวมาตังเพแหม อันนี้เป๋นแสงเงินแสงทอง แสงเงินแสงทองนี่สวยมาก อันนี้อย่างสวยเลย ต้นงามขนาด ช้างแดง นี่ช้างแดง ช้างแดง 250 เลี้ยงในบ้านได้ ต้นนี้นางพญาคร้าทองเจ้า อันนี้มีสามสี สวยงามเจ้าเนี่ย ร้านนี้เป๋นบอนสีเจ้า สีสันสวยงาม เนี่ย มีรักเร่ตวย รักเร่นี่ต้นอุดมสมบูรณ์ขนาดนี้ ต้นละ 200 เจ้า รักเร่ เออ ตั๋วนี้น่าฮักเจ้า เป๋นไม้แขวน เหมือนจะเอาข้าหลังลายน้อยๆ ใส่ตังบน หนวดฤๅษีใส่ข้างล่าง ตังก๋างนี่เหมือนจะเป๋นหน่วยหมากก่อ แก่นใหญ่ ทำได้น่าฮักขนาดเจ้า เตียวมาเถิงร้านนี้แล้ว ฮ้อนจาใดก็ต้องยิ้มนะเจ้า เพราะละอ่อนนั่งหน้าร้านยิ้มกู้ตั๋วเลย ยีราฟก็ยิ้ม หมูก็ยิ้ม เป็ด ไก่ กบ นกแก้ว หมา กระต่าย ยิ้มกู้ตั๋วเลยเจ้า อันนี้เอาไว้แต่งสวนแต่งบ้าน ร้านอารมณ์ดี น่าฮักเจ้า มาเถิงร้านนี้นึกว่าเปิ้นขายขนมเปี๊ยะ ผ่อไก๋ๆ เหมือนขนาด แต่ถามน้องคนขายว่ากระถางน้อยๆ กระถางเดียวนี่เต้าใดนี่ 300 เจ้า อันนี้สำหรับคนฮักแต๊ๆ เน่อจะซื้อได้ ถามน้องคนขาย เปิ้นว่ามันจะใหญ่แหมมอกใด เปิ้นว่าใหญ่เต้าหน่วยบ่าโอนี่หว่า โซนนี้บ่ต้องก๋านความชื้นเจ้า ฮ้อนเต้าใดดีเต้าอั้น บ่ชอบความร่มรื่นเลยเจ้า ต้นกระบองเพชรหลายๆ สายพันธุ์ เตียวมาเถิงร้านสุดท้าย น่าฮักน่าจังขนาดเลย นึกว่าดอกไม้พลาสติก บ่ใจ้เจ้า นี่ของแต๊ ทิ้งท้ายหื้อเปื้อนๆ ได้ผ่อความงามของกระบองเพชรสายพันธุ์ยิมโนหัวสีกั๋นเน่อเจ้า ขอบคุณนักๆ เน่อเจ้า